メリークリスマス。 그리스도는 모든 문제 해결자십니다. キリストはすべての問題の解決者です。 21세기에 사는 사람들이 이제까지 최고의 문화 혜택, 과학 혜택을 받고 있지만은 더 힘들고 더 어려운 사람들이 많이 있습니다. 21世紀を生きる人々というのは、これまでの文明の中で一番文化的に発達したという利益を得ていますけれども、一方でたくさんの問題や苦しみの中で今さまよっている方々が多いです。 그 이유가 바로 성경에만 나와 있습니다. その理由は聖書だけに書いてあります。 우리 인간만 하나님이 영적인 존재로 영원히 있는 존재로 창조해 주셨습니다. 我々人間だけが神様によって霊的な存在として魂のある存在として創造されました。 영원히 있는 것은요 인간에게만 하나님 주신 축복입니다. 魂があるというのは人間だけに与えられた神様の祝福です。 우리가 영혼과 눈에 보이는 육신을 가지고 인간은 삽니다. 人間はこの霊とまた目に見える身体を持って生きています。 근데요, 이 육신적으로 아무리 문화 혜택이 좋은 환경, 좋은 것이 있더라도요, 영원히 문제가 있으면요, 절대 행복할 수가 없습니다. ですが身体的にあるいは物質的にいくら優れた文明の恩恵を受けているからといってそれによって私たちの魂が幸せであることはできません。 하나님과 함께 있는 것이 영적으로 가장 축복입니다. 神様と共にいることが霊的な幸せであり祝福です。 근데 지금의 인간은 아담 이후의 인간은 하나님을 떠나서 마귀에게 사단에게 종이 되어 있는 상태로 살아가고 있습니다. しかし今の人間は神様から離れてサタンの奴隷として今生きています。 즉 인간이 마귀의 종으로 살고 있다는 것을 성경에만 분명히 말해주고 있습니다. 人間がサタンの奴隷として生きていることは聖書だけにはっきりと書かれています。 육신적으로도 나쁜 왕 밑에 살면은 육신적으로 고통을 받습니다. 例えば物質的にも悪い国王がいたらその国王に支配されている国民は非常に不幸でしょう。 나쁜 왕이 모든 걸 착취합니다. 悪い国王が暴君としていろんなものを国民から搾取します。 전쟁을 일으켜서 그리 전쟁으로 사람을 몰고 갑니다. 戦争を起こして国民を苦しめます。 그런 왕을 왕으로 모시고 산다면 정말 고난과 고통이 있겠죠. そんな国王が支配者だったら本当に苦しくて辛くてたまらないと思います。 근데 우리 인간에게 더 심각한 문제가 있다는 것을 성경은 말합니다. しかし我々人間にはより深刻な問題があることを聖書は指摘します。 인간을 지옥까지 끌고 가는 아주 나쁜 왕이 인간을 다스리고 있다고 성경만 말하고 있습니다. 人間を地獄にまで引きずっていく非常に悪い王が人間を支配しているんだと書かれています。 이 성경은 이게 그걸 분명히 밝히고 있습니다. 聖書はそのことを明らかにしています。 요한복음 16장 11절에는 이 세상 임금이라고 말합니다. ヨハネの福音書16章11節にはこの世を支配する者が存在すると書いてあります。 모든 사람들이 세상 사람들이 이 세상 임금의 지배를 받고 있습니다. すべての人々がすべての人間がこの世を支配する者の支配を受けています。 이 존재는 언제부터 있었냐? この存在はいつから存在していたのか。 우리 인간이 만들어지기 전부터 있었습니다. 人間が存在する前から人間が創造される前から存在していました。 하나님을 찬양하는 천사가 스스로 하나님이 되고자 하나님과 대적해서 땅에 쫓겨났습니다. 元は神様を賛美する天使御使いだったのですが自分が神になろうとし逆らってその結果天から追放されました。 계시록 12장 9절에는 이렇게 말하고 있습니다. 黙示録12章9節にはこう書かれています。 큰 용이 내쫓기니 옛뱀 곧 마귀라고도 하고 사탄이라고도 하며 온 천하를 꿰는 자라 그가 땅으로 내쫓기니 그의 사자들도 그와 함께 내쫓기니라. こうしてこの巨大な竜すなわち悪魔とかサタンとか呼ばれて全世界を惑わすあの古い蛇は投げ落とされた。彼は地上に投げ落とされ彼の使いどもも彼と共に投げ落とされた。 이 마귀라는 존재가 있다는 것입니다. この悪魔というものが存在するとい 그 うのです。 사탄이라고도 합니다. それはサタンとも言います。 온 천하를 꿰고 사람을 멸망시키는 존재입니다. 全世界を惑わし人々を滅ぼす存在です。 그 존재에 의해 인간은 고통을 당하고 있다는 것을 성경 분명히 말하고 この 있습니다. 存在によって人間は苦しんでいることを聖書ははっきり言っています。 그 존재에 의해서 사실 이게 눈에 보이는 것들이 움직이고 있습니다. そして実のところこの目に見えない存在によって実は目に見えるものも動かされています。 악이 거기서 시작됐어요. 悪がここから始まりました。 그 마귀는요 나쁜 정치가를 만들기도 하고 この悪魔は悪い政治家を立てたり
권력자를 만들기도 하고 나쁜 悪い権力者を立てたり 여러 가지 종교를 만들고 いろんな宗教を作って 그래서 자꾸 사람들 거기에 각인시키게 합니다. 人々をそこに刻印させます。 하나님을 자꾸 모르도록 神様がどんどんわからないように 구원을 못 받도록 救われないように 이 사실을 우리는 알아야 합니다. 私たちはこの事実を知らないといけません。 인간이 왜 고통이 오는가? どうして人間は苦しいのか。 악한 존재 마귀에 의해서 지배받고 있기 때문에 그렇다는 것을 성경은 말하고 있는 こ 것입니다. の悪い存在、悪魔によって支配されているからだということを聖書は語っています。 어떤 집안은 집안 대대로 문제가 있습니다. 例えば、ある家系の場合は代々同じ問題で苦しみます。 이 눈에 보이지 않는 그 마귀가 그 가문을 통해서 이게 멸망을 시키는 것입니다. 目に見えない悪魔がその問題を通してその家系を滅ぼそうとしているわけです。 일본은 많은 종교를 가지고 일본 사람들을 멸망시킵니다. 日本人の場合は多くの宗教によって騙されています。 그 마귀는요 용이라든가 뱀이라든가 그런 형상으로 나타납니다. この悪魔は竜とか蛇といった形で現れます。 종교는 달라도 다 특징이 있어요. ですから宗教はその宗教は違ったとしてもみんな共通の特徴があります。 동일한 특징이 뭐냐? 뱀이라든가 용 그런 걸로 표현합니다. 同じ特徴というのは竜や蛇を神聖視しているということです。 그래서 자꾸 사람들이 그쪽으로 몰고 갑니다. 悪魔サタンが彼らを追い込んでいるということです。 우상을 숭배하게 해요. 偶像崇拝させています。 우상 숭배하면 귀신이 자꾸 들어옵니다. 偶像崇拝すると悪霊が入ってきます。 뭐 영적으로 고통을 당하게 합니다. 霊的に苦しむようになります。 눈에 보이기도 하고 들리기도 하고 막 이런 병이 생기기도 하고 おかしなものが目に見えたり耳に何かが聞こえたりまた身体的な病気としても現れます。 그런 고통을 자꾸 주는 존재가 마귀입니다. このような問題を与えて苦しめるのが悪魔です。 아니면 뭐 돈이 전부다. あるいは金銭がすべてだ。 또 아니면 권력이 전부다. あるいは権力がすべてだ。 아니면 쾌락이 전부다. あるいは快楽が人生のすべ 그렇게 てだ。 사람을 자꾸 잘못된 길로 끌고 갑니다. そのように考えさせて人々を間違った道へと連れて行きます。 그 손에서 우리는 빠져나올 수가 없어요. その中から自力では抜け出せません。 어떤 종교로도 해결할 수가 ど 없습니다. んな宗教でも解決できません。 그래서 진짜 참 왕이 모셔야 할 이유가 거기에 있는 것입니다. ですから誠の王がこらえなければならないのです。 이 악한 이 마귀를 이 세상 신을 이길 사람, この 이길 悪 왕. い悪魔をこの悪い世の王となっているものに勝利する王。 인간이 그 마귀에게 잡힌 순간 하나님은 바로 참 왕을 보내주겠다, 참 그리스도를 보내주겠다 약속했습니다. ですから神様は人間が悪魔の奴隷になった瞬間にそこからあなた方を解放する誠の王を使わしますと約束してくださいま 그 した。 약속이 성경입니다. この約束が聖書です。 성경에서 가장 중요한 핵심이 참 왕을 보내서 마귀의 손에 있는 인간을 건져주시겠다는 것입니다. 聖書で一番重要な内容は誠の王を使わして間違った偽りの王であるサタンから人間を救い出しますということです。 그 약속을 가장 먼저 하나님이 이스라엘 백성 유대인들에게 해주었습니다. 神様はこの約束をまず一番最初にイスラエル人に与えました。 세계 여러 민족이 있지만 먼저 이스라엘 민족을 택해가지고 그걸 알려줬습니다. 世界にはいろんな国民いろんな民族がいるんですがまずイスラエル民族を選んで彼らにこの契約を与えました。 그래서 우리가 그리스도 하면은 메시아 하면은 가장 많이 그 단어를 잘 아는 사람이 민족이 이 이스라엘 사람들입니다. ですからメシアキリストと言われた時にこの単語の意味を一番よく理解するのがイスラエル人です。 메시아라는 뜻은요 왕이라는 뜻이에요. メシアというのは王という意味です。 기름 부음 받는 자. 油注がれたもの。 이스라엘에는 왕을 세울 때마다 기름을 붓습니다. 昔よりイスラエルの場合は王を立てる時にその就任式で頭に油を注ぎました。 이스라엘 사람들이 지금 이 성경이 기록될 때 마태복음이 기록될 때에 그 악한 왕 헤롯 왕에게 지배를 받고 있었습니다. そして今日見ているマタイの福音書が記録された当時イスラエルというのは悪い王であるヘロデによって支配されていました。 또 로마 제국의 지배를 받고 있었습니다. そしてその上にさらにローマ帝国があってローマ皇帝の支配を受けていました。 그래서 어떤 때보다도 더 그 메시아 참 왕이 오기를 간절히 기대한 때였습니다. ですから悪い二人の王によって抑圧されているので誰よりも解放者である本当の王を待ち望んでいたわけ 그래서 です。 참 왕이 오면은 그 헤롯 왕을 없애고 로마 제국을 무너뜨려서 해방시켜 줄 것을 イ 기대했었습니다. スラエル人はこう期待していました。誠の王メシアが早く現れてこのヘロデやローマ帝国から我々を解放してほしいと。 근데 이스라엘 사람들이 메시아를 잘 기다렸는데
잘못 메시아에 대해서 알았었습니다. このようにイスラエル人はメシアを待望してはいたんですが、彼らのメシアに対する理解は間違っていました。 육신적인 문제를 해결해 주는 왕으로 생각했었어요. 自分たちの物質的な問題を解決してくれる王だと思っていました。 육신적인 문제만 해결되면 더 문제가 또 옵니다. しかしそういう物質的な肉体的な問題が解決されたところで、より大きな問題が来てしまいます。 진짜 문제는 영적인 문제입니다. なぜならその根幹の本当の問題は霊的な問題だ 이 からです。 사탄에 의해서 영혼이 잡혀 있는데 그걸 모르고 있었어요. サタンによって奴隷になっている、これが全ての問題の根源なんですが、 눈에 これ 보이는 が分かりませんで 눈에 した。 보이는 육신적인 그런 어감만 생각했던 た 것입니다. だ目に見える肉的な物質的な抑圧だけを考えていたわけ 지금 です。 세상 사람들이 그렇습니다. 今も世の中の人々がそうです。 지금 이 물질이 더 돈이 많아지면 이 문제 해결될 것이다. もっと経済が豊かになれば、もっといい状態になれば、自分の問題は解決される 내가 はず 일이 だ。 잘 되면 더 잘 되면 이 문제가 해결될 것이다. 自分の仕事がうまくいけばこの問題はなくなるに違いない。 전부 다 육신적인 문제로 해결될 줄 압니다. みんな肉的なことで、物質的なことで解決されると思っています。 근데 해결되지 않아요. しかしそうではありません。 진짜 돈이 많은 사람이 문제 없습니까? 本当にお金持ちは何の問題もないんでしょうか。 일을 사업을 잘하는 사람이 정말 문제 없습니까? 今ビジネスがうまくいっている人は本当に何の問題もないんでしょうか。 남에게 말했으면 더 큰 문제가 있어요. むしろ誰にも言えないより大きな問題を抱えてい 또 ます。 선진국일수록 더 큰 어려움이 있습니다. 成功するほどより大きく問題はなりますから。 그 영적인 문제이기 때문에 그렇습니다. なぜそういった問題が起こるのか、誰にも霊的な問題があるからで 그 す。 영적 문제가 해결돼야 육신 문제도 모든 삶도 바뀌어지는 것입니다. この霊的な問題が解決されてこそ、物質的な問題も生活におけることも変化していきま 그래서 す。 하나님은 영적인 문제 해결할 참 왕을 보내주기 약속했던 ですか 것입니다. ら神様は肉的な問題ではない霊的な問題を解決するものを誠の王として使わせてくださいまし 근데 た。 이스라엘 사람들은 영적인 왕이 아니라 육신적인 왕만 기다렸던 し 것입니다. かしイスラエル人はこういう霊的な王ではない物質的な王だけを待っていまし 그 た。 참 왕이 그때 오신 것입니다. そしていよいよ誠の王がこの時に来られます。 창세기 3장 15절에 구약 시대에 약속했던 그 메시아가 旧 오셨습니다. 約聖書の時代から創世記3章15節から予言されていた約束されていたメシアが現れました。 성경의 복음 처음 복음이 원시복음이라고 하는데 원시복음이 창세기 3장 15절입니다. 聖書で一番最初に記録された福音を原始福音というんですが、これが創世記3章15節です。 내가 너로 여자와 원수가 되게 하고 내 후손도 여자의 후손과 원수가 되게 하리니 여자의 후손은 내 머리를 상하게 할 것이요 너는 그의 발꿈치를 상하게 할 것이니라. 私はお前と女との間に、またお前の子孫と女の子孫との間に敵意を置く。彼はお前の頭を踏み砕き、お前は彼のかかとに噛みつく。 이 마귀에게 너는 예수 하나님께서 너라는 것은 마귀입니다. 마귀와 이 원수가 될 마귀를 머리를 깨뜨릴 머리를 상하게 할 메시아를 참 왕을 보내주시겠다. これは神様が悪魔に向かっておっしゃったことです。お前、つまり悪魔の頭を完全に打ち砕く女の子孫キリストを使わすと言われているわけです。 인간이 정말 구원받으려면은 영적인 문제를 해결받아야 하기 때문에 人間が本当に救われるためには霊的な問題を解決されないといけません。 눈에 보이지 않는 마귀에게 종노릇 인간이 정말 구원받는 것은 그 마귀를 멸할 참 왕이 오셔야 하기 때문에 人間は目に見えないサタンによって奴隷になっています。そこから救われるためにはその悪魔を打ち砕く誠の王が来られないといけません。 하나님 자신이 사람의 몸을 입고 오겠다는 약속입니다. ですから神様ご自身が人の体を着てこの世に来られるということをおっしゃっているわけ 여자의 です。 후손이란 말은 아담의 후손 즉 모든 사탄에게 종이 된 사람들로 오지 않고 女の子孫というのは男の子孫、つまりただの人間、誰もが悪魔の奴隷になっている人間としてではなく、 다시 말해서 아담의 후손인 이 인간이 만든 종교는요 전부 사탄을 이길 수 없습니다. 人間が作り上げた男の子孫が作り上げたどんな宗教もこのサタンには勝つことができませ 뭐 ん。 불교, 신도 다 사람이 만들었습니다. 仏教も神道も結局は人間が作ったでしょう。 영적으로는 마귀의 종인 사람이 만들었어요. 霊的には悪魔の奴隷である者が作ったものです。 그래서 결국은 사탄을 섬기는 종교입니다. ですから結局は宗教は悪魔に使えるものです。 더 고통을 당하게 하는 よ 것입니다. り人を苦しめます 근데 。 그런 인간이 만든 종교가 아니라 しかしそういう人間の男の子孫が作ったものではなく、 하나님인데 사람으로 오실 그 메시아, 神様である方が人として来られるメシア、 성령으로 잉태할 메시아, 聖霊として身ごもらえるメシア、 그분이 메시아 그리스도란 말이죠. その方がキリストだと言われるわけです。 아멘. 그분이 예수님으로 오셨어요. その方がイエス様です。 예수님이 그분이란 말이죠. イエス様こそがこの方です。 근데 요한일서 3장 8절에는
죄를 짓는 자마다 마귀에게서 났나니. ですから第一ヨハネ3章8節にこう書かれています。罪を犯す者は悪魔から出ているのです。 마귀는 처음부터 범죄함이라. 悪魔は初めから罪を犯しているからです。 하나님의 아들이 오신 것은 마귀를 멸하려 하심이라. しかし神の御子がこの世に来られたのは悪魔の仕業を打ち壊すためです。 사람이 누구도 알려주지 않는데 자꾸 전 세계 사람들이 어느 나라 사람든지 우상, 하나님이 아닌 종교를 믿고 우상을 섬깁니다. 人間は誰かにそうしろと言われるわけでもないのに、みんなが何かしら偶像を拝んで神々を求めています。 점점 사람이 타락하고 악해집니다. そして人間は誰にも強制されるわけでもないのに、悪いことの方がしやすいですし、どんどん堕落していきます。 이 영이 마귀에게 죄를 지게 하는 하나님을 안 믿고 우상 숭배하는 악령에 의해 잡혔기 때문에 그런 そ 것입니다. れはその霊が本質が悪魔にもともとから罪を犯す悪魔に完全にとらわれて奴隷になっているからです。 어떤 범인은요 사람을 죽여놓고 왜 죽였냐고 이게 조사를 하면은 ある人の場合は殺人をしてしまった。それでなんでこんなことをしたんだと言ったら、 내 속에 들어있는 다른 사람이 그렇게 했다. 自分の中に誰かがいてそいつに殺せと言われた。 정말 영적인 세계는 그럴 수 있습니다. 本当に霊的世界ではそうなります。 하나님은 안 믿는데 자꾸 다른 종교, 이상한 종교를 믿는 거예요. 神様は信じられないのにおかしい他の宗教は信じてしまう。 사람으로 할 수 없는 일들을 자꾸 하는 거예요. またとても人間にはできないようなひどいことをやってしまう。 그 존재를 멸하지 않고는 인간이 바뀔 수가 없어요. この根幹の存在を滅ぼさない限り、打ち壊さない限り救われることは 종교는 でき 그 ま 일을 せ 할 ん。 수가 없어요. そして宗教ではこれができない。 그래서 예수 그리스도가 오신 것입니다. そのためイエス・キリストがこの世に来られま 하나님의 し 아들이 た。 오신 것은 마귀를 멸하십니다. 神の御子が来られたのは悪魔の仕業を打ち壊すためです。 또 마귀는요 자꾸 인간을요 이 지옥에 데려가고 죽음을 무섭게 합니다. そして悪魔は人間を地獄に引きずっていくことですが、死への恐怖を持って人間を縛り上げます。 예수를 안 믿는 사람은 죽음이 두렵습니다. イエス様を信じない人は死が怖いです。 지옥이 있기 때문에 그렇습니다. 地獄があるからです。 그 손에서 건져주시기 위해서 그리스도께서 오신 것입니다. そこから救うためにイエス・キリストは来られました。 히브리서 2장 14절에 자녀들은 혈과 육에 속하였음에 그도 또한 같은 모양으로 혈과 육을 함께 진심은 죽음을 통하여 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 ヘブル2章14節から15節に書かれています。そこで子たちは皆血と肉と思っているので、主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、 진짜 예수 믿고 나면요 죽음도 두렵지 않아요. 本当にイエス様を信じますと死も怖くありません。 정말 믿음이 자라면요 천국 가는 기뻐하는 것입니다. 本当に信仰が育ってくると天国に行くことを喜びます。 죽음도 무서워하지 않는 사람이 된다는 것은요 굉장히 행복한 사람이에요. 死をも恐れないというのは本当に幸せな人でしょう。 많은 사람들이 죽음 모든 것이 두려워하게 삽니다. 多くの人たちがいろんな不安、恐怖からの不安、恐れに縛られて生きています。 하나님이 함께 있는 우리에게는 아무것도 두려울 것이 없어요. しかし神様が共にいる私たちは何も恐れることがありません。 우리 속에 이제 그리스도께서는 우리 계시는 주님은요 평화의 왕, 참 왕이십니다. 私たちの中におられるイエス様は平和の王、誠の王です。 모든 사람은 둘 중에 하나의 왕을 섬기고 삽니다. すべての人たちが二人のうちどちらかの王に仕えています。 태어나면서 인간은요 그 나쁜 왕을 섬기고 살게 돼 있어요. まず生まれた瞬間からは悪い王に仕えて人々は生きています。 그걸 예수님께서는 도둑이라고 했어요. イエス様はそれを指して泥棒と言います。 도둑이 오는 것은 도둑질하고 죽이고 멸망시키는 것뿐이요. 盗人だと言います。盗人が来るのは殺し、盗み、滅ぼすためです。 그 운명은 우리 힘으로 바꿀 수가 없어요. それが自分の支配者である、盗人が自分の支配者であるという運命は私たちでは変えられま 그 せん。 나쁜 왕, 그 마귀를 멸하시려고 그래서 그 속에서 건져주셔서 우리를 건져서 구원을 주시려고 오신 것입니다. しかしこの盗人の支配者から私たちを救うためにキリストは来られました。 그래서 내가 온 것은 양으로 생명을 얻게 하고 더 풍성히 얻게 하려는 것이라. 盗人が来るのは盗み殺し滅ぼすためです。しかし私が来たのは平和の王として羊たちをより豊かに持たせ味わわせるためなのです。 나는 선한 목자는 양들을 위하여 목숨을 버리거니와. 私は良い羊飼いです。良い羊飼いは羊のために命をも捨てます。 그래서 참 왕은 우리 예수님은 우리를 구원하시려고 자기 생명을 십자가에서 버리시고 우리를 구원해 주셨습니다. ですから誠の王であるキリストは私たちをサタンから救うためにご自分の命を捨てて十字架につけられて私たちを解放しました。 근데 마귀는
이 거꾸로 사람을 멸망시켜요. しかし悪魔は全く反対の方法で人々を滅ぼします。 절투철맥의 가문을 다 멸망시킵니다. 徹底的にその家系から奪い尽くして滅ぼします。 정신병으로 뭐 이런 가지 고난으로 절투철맥에 고통을 줍니다. 精神病や病気やいろんな苦しみで徹底的に苦しめます。 그 마귀를 멸하고 우리를 건져주기 위해서 하나님인데 사람의 몸을 입고 오셔서 죽으시고 구원해 주셨습니다. しかしこの悪魔の仕業を打ち壊して完全に私たちを解放するために神様が人の体を着てこの世に来られ十字架で死んでくださいま 그리고 した。 참 하나님이라는 증거를 부활하셨어요. そして誠の神であるという証拠としてよみがえりました。 이 크리스마스도 중요하지만 부활을 하셨습니다. ですからイエス様がこの世に来られたクリスマスも重要なんですが、イエス様はよみがえられました。 금년이 2018년입니다. 今年は西暦2018年です。 내년은 2019년도예요. 来年は2019年になり 바뀌지 ます。 않아요. この順番、 없어지지 않아요. この数字というのは変わりません。どんどん進んでいきます。 이 서기는 계속 있는 것입니다. 西暦は途中で使うことをやめたりしないでしょう。永 근데 遠に続いていきま 인간의 す。 왕은 자꾸 바뀝니다. しかし人間の王は代替わりします。 내년에는 해세가 없어져요. 来年の場合は平成ではなくな 이제 ります。 내년부터는 그 일본의 운전면허증에도 그 서기 몇 년이라고 나온다고 그래요. ですからこういう例えば和暦の場合は永続性がありませんので、来年からは運転免許証も和暦を使うのではなく西暦を使うことに変えるそうです。 여권에는 반드시 서기를 씁니다. またパスポート、全世界が共通して使うパスポートは必ず西暦を使うでしょう。 세계 역사를 말할 때 BC냐 AD냐 이렇게 말합니다. また世界の歴史を語るときに紀元前 BC か紀元後 AD かと言います。 왕을 연호로 삼습니다. 왕. 例えばこ 왕이 の 통치하는 시간. 元号というのは王が統治する時間を基準にして1年から始まっていきま 참 す。 세계를 영원히 다스리시는 참 왕. ではこの西暦は誰を基準に始まっているのか。全世界を永遠に治める誠の王。 어느 민족도 누구나 다 다스리는 참 왕. どの国の人でもどんな民族でも誰もが信じる誠の王。 한 분밖에 없어요. その方は一人しかいません。 오직 예수 그리스도. ただイエス・キリスト。 그분을 믿기만 하면 구원받는 것입니다. この方を信じさえすれば救われます。 그분을 안 믿으면 계속 마귀에게 종로로 타는 것이 인생이에요. この方を信じないと永遠に悪魔の奴隷になってしまうのが人生です。 아무것도 아닌 것을 그걸 두려워서 지키고 살아야 합니다. 何でもないものを怖がって不安になって縛り上げられて生きていかないといけません。 신년 되면은 이 신사에 가가지고 뭘 사서 말이죠. 집에 가져와야 하고. 例えば新年になったらお参りをしてお守りを買って家に飾らないといけない。 또 살 사더라도 그냥 타지 못하고 뭘 해야 하고 말이죠. 新車を下ろしてもすぐ乗ってはいけなくて厄払いをしないといけない。 자유가 없어요. 自由がありません。 고통을 당하는 것입니다. 何か悪いことがあるかもしれないと。 그 섬길수록 더 자녀들에게 후손에게 집안에게 재앙을 갖다 옵니다. しかし拝むほどもっと子供に子孫に代々悪いことが起きていきます。 자꾸 사람 이상하게 타락하게 만들어요. どんどんおかしく堕落していきます。 이게 마귀의 일입니다. それが悪魔の仕業だからです。 그 존재를 멸하시러 오셨어요. その存在を滅ぼすために打ち壊すために来られました。 오직 예수 그리스도. ただイエス・キリストのみです。誠の王です。 그분 믿기만 하면 완전히 해방입니다. この方を信じるときに完全に解放されます。 사망에서 해방이에요. 死から命へ解放されま 지옥에서 す。 해방이에요. 地獄からの解放です。 죽음에서도 해방이에요. 死からも解放です。 모든 문제에서 해방이에요. あらゆる問題からの解放で 그게 す。 구원입니다. これが救いです。 아멘. 그런 우리는 하나님의 은혜로 이렇게 예수님 믿고 구원받았습니다. そして私たちは神様の恵みでこのキリストを信じて救 이제 われました。 구원받은 사람은 세 번째로 참 왕을 섬기는 삶이 이 인생입니다. 救われた私たちは誠の王に仕える生活をします。 인간은 누구나 다 참 왕을 섬기느냐 마귀를 섬기느냐 둘 중에 하나입니다. 人間は誰もが2人のうちどちらかの主人に仕えています。誠の神様かサタンか。 나를 위해 산다 하지만 그것은 아니에요. いや自分のために生きていると思うかもしれませんが、実はそうではありません。 그리스도를 섬기고 사느냐 마귀를 섬기고 사는 뿐입니다. みんなキリストに仕えて生きているか悪魔に仕えて生きているかのどちらかです。 오늘 본문에 나와 있는 그 내용은요. 이 동방박사 세 사람이 참 왕이 태어났다는 것을 알고 예배하러 왔습니다. 今日マタイの福音書2章の本文です。東方からの博士3人が誠の王が生まれたという知らせを聞いてイスラエルへとやってきました。 이 동방이라는 것은 바벨론 아니면은 그 이란 지금의 이란 정도 되는 것입니다. この東の方というのはバビロンとかつまり今のイラクとかイランあの辺りです。
별을 보고 왔단 말이죠. 星を見て彼らはイスラエルまでやってきました。 특별한 별이 나타났습니다. とても特別な星が生まれたわけです。 그러면 특별한 왕, 아주 특별한 왕이 태어났다는 것을 상징으로 알고 있었습니다. この時、星というのは特別な人物が生まれた時にそれを意味するものとして理解されていまし 그래서 た。 그 크리스마스 추리에도 제일 위에는 별을 붙입니다. ですからクリスマスツリーの一番上には星を飾りますね。 왕이 태어났다는 뜻이에요. 王が生まれたという意味です。 정말 인류를 다스리는 왕, 참 왕, 人類を救い出す誠の王が生まれたということです。 왕이 태어났다는 뜻이에요. 誠の王がお生まれになった。 그걸 보고 멀리에서 경배로 왔습니다. この特別な星を見てその方に拝むために遠い東方からこの3人の博士がやってきたわけです。 빈손으로 온 것이 아니라 귀한 보물 3가지를 가지고 왔어요. 彼らは手ぶらで来たのではありません。とても貴重な宝物を3つ持ってきました。 황금과 유황과 모략으로 예배를 드렸다고 それが 11절에 기록되었습니다. 黄金と乳香と没薬でこの捧げ物を持って彼らはひれ伏して拝んだと11節に書いてあり 이 ます。 황금, 유황, 모략은 아주 귀한 보물입니다. 黄金、乳香、没薬というのは非常に貴重で高価な宝です。 어쩌면 시간이요, 자기의 귀중한 시간, 今で言い換えると、例えば自分の貴重な時間、 물질, あるいは金銭、 자기의 인생, あるいは人生、 생명입니다. 命です。 그걸 이 예수 그리스도께 드리는 것입니다. それをイエス様に捧げたわけです。 우리는 인간은 영혼, 육이 있습니다. 私たち人間には霊と魂と身体があります。 영혼과 마음과 육신을 주님께 드리는 것이 그게 참 예배입니다. 私たちの魂も心も体もイエス様に捧げるのが誠の礼拝です。 그렇지 않으면요, 그것을 가장 귀한 것을 사탄에게 다 줘야 합니다. そうでないと、じゃあこれを自分で使えるのかというと、この大事なものを結局はサタンに明け渡すことになります。 예수님께서 이렇게 말씀했어요. イエス様はこう言われまし 한 た。 사람이 두 주인을 섬길 수가 없다. 一人が二人の主人に使えることはできません。 하나님을 섬기든지 이 마몬이라는 신을 섬기든지. 神様に使えるか、もし神様に仕えているのでなければマモンというものに仕えているのです。 마몬이라는 신은 돈신입니다. マモンというのは金銭の神です。 돈을 찾고 따라갈수록 돈의 노예가 됩니다. 神様よりもお金の方が大事とお金を追いかけていくほど逆に金銭の奴隷になります。 여러 가지 고통이 옵니다. いろんなものに縛られて苦しくなっていきます。 육신을 따라가면 육신의 노예가 되고 肉についていくと肉の奴隷になるわけ 일과 です。 성공을 따라가면은 일과 성공의 노예가 됩니다. 仕事と成功を追いかけると仕事と成功の奴隷になり 근데 ます。 하나님 그리스도를 섬기면 그리스도를 왕으로 섬기면 다 다스리고 정복하는 응답이 옵니다. しかし誠の王であるキリストに仕えるとき、その方と共にすべてを味わい、すべてを治める祝福をいただけます。 록펠러라고 하는 미국에서 가장 경제인은 어렸을 때부터 예배에 성공했습니다. 例えばロックフェラーがそうでした。彼は今でもアメリカで一番の大富豪ですけれども、彼は子供の時からまずは礼拝が優先でした。 예배 드릴 때마다 중심을 들여 성금도 했습니다. 礼拝をするとき心を込めて献金もしました。 근데 그 사람에게 정말 미국에서 전무한 그런 경제가가 되었습니다. そして彼は本当に歴史上彼のようなものはいないほどの経済の祝福を受けます。 누구나 사람들은 무언가에 잡혀 살고 있습니다. 誰もが何かに縛られて生きています。 하나님을 위해 사는 사람인가 이 일과 돈을 위해 사는 사람. 誰か何かのために誰もが何かのために生きているのですが、それが神様のために生きているのか、あるいはお金や仕事のために生きているのか。 그리스도를 주인으로 왕으로 모시고 사면요 정말 승리자가 됩니다. そこでキリストを王にしてキリストを主人として生きるときに誠の成功者となります。 체험해보면 알아요. 体験してみると分かります。 내 마음과 생각과 이 몸을 다해서 주님만 사랑하라. ですから新明記には心を尽くし思いを尽くし精神を尽くしてあなたの主を愛しなさい。 그러면 모든 것을 더해 주겠다. するとすべてのものを加えて与えられます。 그게 가장 바르게 사는 성공하는 길입니다. これが一番正しい成功への道です。 이것을 사단은 못하도록 합니다. でもサタンはこれができないようにします。 나를 섬기라고 합니다. 自分に仕えろと言います。 AD 155년경에 서기 155년경에 이 로마 황제가 자기가 신이다, 자기가 하나님이니까 나만 섬기라고 그렇게 법을 만들었습니다. 紀元後155年頃にローマ皇帝が自分が神である、だから自分を崇拝しろという法律を作りました。 그리고 그리스도를 신으로 믿는 사람은 핍박을 하고 죽였습니다. そしてキリストを神だと信じる者は殺せという迫害命令を出します。 그때 그
지금의 그 터키의 그 서머나 즉 이름이 서머나라는 지역에 감독으로 있던 폴리갑이 있었습니다. その時にスミルナという地方、これは今でいうトルコなんですけれども、このスミルナにスミルナ教会の担当者である監督といいますが、担当者であるポリカブという人がいました。 그 사람에게 군사들이 찾아왔습니다. そしてこのポリカブのところにローマの軍隊がやってくるわけです。 근데 폴리갑이 그 군인들을 다 대접했습니다. そこでポリカブはこの軍隊たちをもてなしました。 자기를 잡으러 온 사람한테. 彼らは自分を逮捕しに来たんですが、逆にもてなしてあげたんです。 그리고 1시간만 시간을 달라. そしてあと1時間だけ逮捕を待ってほしい。 그리고 이 방에 들어가서 간절히 기도했습니다. そして自分の部屋に入って切に祈りました。 이 어려움을 승리하게 해달라고. この困難の中で勝利できるようにしてくだ 죽음을 さい。 앞두고 있습니다. 정말 이 죽음을 승리하게 해달라고. 今死が迫ってきました。この死の前で勝利できるようにしてください。 그리고 이제 사형장에 가자고 그랬습니다. そのように言って、そして部屋から出てきたポリカブを、軍隊たちが死刑場に競馬に連れて行こうとします。 근데 너무 얼굴이 평안하고 너무 정말 거룩하게 보이니까 병사들이 한 번만 이 로마 황제를 신으로 인정하고 예수님을 부인하시오라고 얘기했습니다. 処刑場に連れて行くときに、このポリカブがあまりにも平安な穏やかな顔をしているので、兵士たちが気の毒に思ってこう言ったんです。一度だけ自分はキリストを神だと思わない。ローマ皇帝が神だと言えば無罪として見逃してやると。 근데 이 폴리갑이 이렇게 말했어요. しかしポリカブはこう言いました。 나는 이제 86년 동안 한 번도 우리 주님은 내가 섬기는 왕 주님은 한 번도 나를 모른다고 한 적이 없다. 私はもう86年生きましたが、この86年の人生の中で神様は一度も私をそんな人は知らないと見捨てることはなさいませんでした。 근데 내가 어떻게 86년 동안 나를 지켜주시고 나를 도와주신 하나님을 모르게 예수님을 부인할 수가 있느냐? こうやって86年間私を守ってくださった神様に、イエス様にどうして私があなたなんか知らないと否定できるでしょうか。 나는 사형을 받겠다. 私は甘んじて死刑を受けます。 근데 불로 화형을 받게 되었습니다. 当時は家刑でした。 근데도 불이 안 붙는 거예요, 그 몸에. しかし彼の体に火がつかないんです。 사람들이 다 놀랐습니다. 人々がみんな驚きました。 결국은 이제 칼로 죽음을 당했습니다. 結果、剣で刺されて処刑されます。 지금도 그 터키 이즈밀이라는 그 도시에 가면은요, 그 사람의 교회가 있습니다. 今この地域はトルコのイズミルという地域になっているんですが、ここには彼を記念する教会が建っています。 그걸 보고 많은 사람들이 어려움 속에서 그런 폴리갑 같은 믿음으로 이게 살겠다고 많은 제자들이 났습니다. むしろ彼の処刑を見て、この時代迫害の中でもキリストのために生きていきたいという多くの弟子たちが立ちました。 하나님은 정말 복음으로 믿음으로 왕을 그리스도를 섬기고 있는 사람들에게 승리의 축복을 주십니다. 神様はキリストを王として、誠の王として使える者たちに誠の勝利を与えてくださいます。 아멘. 그리스도를 섬기는 것이요 최고의 성공하는 길이에요. キリストに使えることが最高に成功する道です。 마귀는 돈, 성공 이것이 전부 다 막 속입니다. 悪魔はお金や成功が全てだと騙してきま 물론 す。 필요합니다. もちろん必要なもので 근데 す。 그것을 우리가 정복하는 것이지 신으로 섬겨서는 안 된단 でも 말이에요. 私たちはそれを収めるのであって、それが私たちを収めるわけではありません。 우리가 예배드리는 것이 얼마나 이 복인 줄 아십니까? この時間礼拝することがどんなに祝福かわかるでしょうか。 정말 우리가 노예되지 않고 그리스도를 모시고 사는 것은 최고의 성공이고 최고의 축복입니다. 今私たちはこの時間他のものの奴隷になるのではなく、神様に礼拝しています。それがどれほどの祝福か計り知れません。 그리고 이 세 명의 이 박사들은 또 하나 잘한 것이 또 하나 있습니다. またマタイの福音書2章でこの東方の博士たちが素晴らしいことをしたのですが、もう一つがあります。 예수님께 경배드려 왔는데 헤롯 왕이 사탄의 종인 헤롯 왕이 알려달라고 그랬습니다. 어디서 아기가 태어난가를. 東方の博士たちがイエス様のところに礼拝しに行きますということを言ったときに、ヘロデがこう言ったわけです。もしその王とやらを見つけられたら自分にも教えてほしい、どこにいるのか教えてほしいと言いまし 그건 た。 거짓말이었어요. 죽이려고 그랬던 것입니다. この言い分としては自分もその王に拝むからと言ったんですが、 자기 나라에 実はその居場所を見つけて殺そうと思っていたん 참 です。 왕이 오시면은 흑암은 마귀는 멸망받기 때문에 誠の王が来られると悪魔サタンは滅ぼされるので、 악한 헤롯 왕이었어요. つまりサタンというのはヘロデを意味しています。 많은 사람들 착취하고
고통을 줬던 왕이었습니다. ヘロデというのは悪魔を意味していて、多くの人々を苦しめて搾取する王でした。 유대인의 왕이 참 왕도 아니었습니다. しかも彼は本当に正当な王でもなくて侵略者の王だったんです。 그런데 이 박사들이 꿈에 하나님으로부터 지시를 받았습니다. だから本当の王が現れるのを恐れて殺そうと、だから居場所を教えてほしいと言ったんですが、東方の博士たちはそのようにはしませんでした。 12절에 그들은 꿈에 헤로데게로 돌아가지 말라 지시를 하심을 받아 다른 길로 고국에 돌아가니라. 12節、それから夢でヘロデのところへ戻るなという戒めを受けたので、別の道から自分の国へ帰っていった。 만약에 헤로드한테 가서 알려주면은 어느 정도는 대우는 받겠죠. もしヘロデのところに行って居場所を教えたら、王の命令を叶えたということで報奨を受けたりとか、いろんな見返りがあったと思います。 근데 영원한 저주가 오겠죠. しかしその代わり永遠な呪いを受けるでしょう。 근데 하나님의 말씀 따라서 순종해서 다른 길로 갔습니다. 彼らはそういった見返りよりも神様の御言葉に従って別の道で帰っていきました。 우리가 사단의 말을 듣고 사느냐, 그리스도의 하나님 말씀을 듣고 사느냐 두 길이 있습니다. いつも2つの道です。サタンの言うことを聞いて生きるか、神様の御言葉を聞いて生きるかです。 하나님 말씀 믿고 하나님 말씀에 순종하는 것은요 어렵게 보이지만 그게 가장 성공하는 길이고 평탄한 길입니다. 神様の御言葉を聞いて生きるとは難しく思えるんですが、実は一番平穏な道であり、また成功への道です。 사탄은 자꾸 사탄의 말을 듣고 살으라고 유혹을 합니다. サタンはいつも自分の言うことを聞けと誘惑します。 이게 사탄의 전략입니다. それがサタンの戦略 그러나 です。 우리가 말씀을 붙잡고 말씀을 듣고 말씀을 지키고 살면요 큰 응답이 옵니다. しかし私たちが御言葉を聞いて御言葉を土台にして生きるときに大きな答えがやってきます。 그 말씀 중에서 최고의 명령이 있습니다. また御言葉の中でも最高の命令があります。 그게 왕의 명령, 하나님의 명령입니다. これは誠の王の命令、神様の命令です。 절대 명령, 지상 명령이라고 絶 합니다. 対命令、至上命令とも言われます。 마태복음 18장 18절 20절의 말씀입니다. それがマタイ28章18節から20節です。 예수님께서 말씀했습니다. イエス様は言われました。 내게 하늘과 땅의 모든 권세를 가지고 있으니. 私には天においても地においても一切の権威が与えられています。 예수님께서 모든 권세를 가지고 イ 있어요. エス様が天においても地においてもすべての権威を持っています。 너희는 가서 모든 족속으로 제자를 삼으라. それゆえあなた方は行ってあらゆる国の人々を弟子としなさい。 이게 우리의 미션이고 우리가 살아야 할 이유입니다. これが私たちのミッションであり生きる理由です。 그리스도 따라가는 사람들, キリストに従う人々、 그리스도 따르는 제자를 세우는 일입니다. キリストに従う弟子たちを立てること 내가 で 그런 す。 사람이 되고 또 그런 사람을 세우는 일이에요. 自分が弟子になり、また他の弟子を立てることです。 볼지어다 내가 세상 끝날까지 너희와 항상 함께 있으리라. 見よ、私は世の終わりまでいつもあなた方と共にいます。 아멘. 정말 모든 것이 더해져요. 本当にすべてが加えられます。 하나님이 함께하는 그리스도가 함께하는 그런 것을 체험하게 됩니다. 本当に神様が私と共にいるということを体験できるようになります。 우리가 아무리 연약해도 하나님이 함께하시면 되는 거예요. 私たちがいくら弱くても神様が共にいるなら大丈夫です。 아무리 어려움 당해도 하나님이 함께하시면 되는 い 겁니다. くら困難があっても神様が共にいるなら大丈夫です。 어떤 병이 있어도 하나님이 함께하시면 되는 どんな 것입니다. 病気があっても神様が共にいるなら大丈夫です。 하나님 함께하신다고 약속했어요. そして神様は共にいると約束されました。 누구를 섬기고 사느냐? 誰に仕えて生きるか、 사탄을 섬기고 사느냐? 그리스도를 섬기고 サ 사느냐? タンに仕えるか、キリストに仕える 두 か、 길밖에 없어요. 2つの道しかありませ 누구 ん。 말을 듣고 사느냐? 誰の言葉を聞いて生きるのか、 마귀 말을 듣고 사느냐? 悪魔の言うことか、 하나님 말씀 듣고 神様の 사느냐? 御言葉か。 우리는 하나님의 말씀 듣고 사는 사람들입니다. 私たちは神様の御言葉を聞いて生きるものです。 오직 하나님 그리스도만 섬기고 사는 사람들입니다. ただキリストだけに仕える人々です。 그게 최고의 성공하는 길이에요. これが最高の成功への道 그게 です。 가장 행복한 こ 사람이에요. れが一番幸せな人で 이 す。 크리스마스 날은 바로 그런 날이에요. このクリスマスはまさにそういう日です。 그리스도가 오지 않았다면 우리는 마귀 섬기고 평생 살다 지옥 가게 もし 됐어요. このクリスマスの日にキリストが来られなかったら、私たちは一生涯死の恐怖につながれて悪魔の奴隷でした。 노예 생활을 하는 거예요. 奴隷生活です。 돈의 노예. お金の奴隷、 모든 것이 노예 생활하는 いろん 거예요. なものの奴隷になりま 자유가 す。 없어요. 自由がありません。 불안, 염려. いつも不安で恐れ 그리고 ていて 늘 心配 마귀 し 말 ま 듣고 す。 사는 거예요. いつも悪魔の言うことを聞いていきます。 그런 우리를 구원해 주셨어요. そのような私たちを解放してくださいまし 거기서 た。 우리를 건져내 주셨어요. そこから私たちを救い出し 우리는 ました。 하나님 자녀예요. 今では神様の子供です。 그리스도의 것입니다. キリストのものです。 아멘.
이 속에 진짜 체험이 있습니다. これをまさに体験することを願います。 오늘 이제 세례 받으신 분들 정말 이제부터 그런 것이 체험될 줄 믿습니다. 今日洗礼を受けた方、受洗された方、まさに今日の礼拝から体験できるでしょう。 예, 마귀를 따라가던 내 인생이 이제 그리스도만 따라가는 인생이 됐습니다. 悪魔についていく人生だった自分がこれからはキリストについていきます。 하나님 그 일 할 수 있도록 힘을 주옵소서. そのようにできるよう力をください。 함께 하시는 그리스도를 믿고 기도하세요. いつも共にいるキリストを信じて祈ってみてください。 하나님이 함께 한다는 걸 믿어지는 것이 그게 영적인 힘입니다. 神様が共にいることを信じられるのが霊的な力です。 영적인 힘을 주옵소서. 霊的な力をください。 승리하시기를 주의 이름으로 축원합니다. 勝利なさることをイエス様の名前で祝福いたします。 아멘. 하나님 감사합니다. 神様感謝します。 오늘 성탄에 그리스도가 오신 날입니다. 今日このクリスマス、キリストがこの世に来られた日です。 마귀를 따라 섬기는 우리를 건져주신 주님을 찬양합니다. 悪魔に仕えて従っていた私たちを救い出してくださったあなたを褒めたたえます。 그리스도만 섬기는 キリストだけに仕える。 그리스도께만 예배드리는 キリストだけに礼拝する。 그리스도의 말씀을 따라가는 キリストの御言葉だけに従う。 참된 성도 참된 제자 되도록 하나님 자녀되도록 축복하여 주옵소서. 誠の生徒、誠の弟子になるように主が祝福してください。 모든 어려움들이 다 해결되도록 극복하도록 힘을 주옵소서. あらゆる問題を克服できるよう力をください。 그리스도의 증인되도록 많은 응답을 キ 주옵소서. リストの証人になれるようたくさんの証拠を証しをください。 영육간에 하나님께서 많은 증거와 체험을 더하여 주옵소서. 霊肉ともにたくさんの御業と証しをくださいますように。 특별히 오늘 세례받은 사람들 성도들에게 하나님 많은 더 은혜를 주옵소서. 特に今日受洗された方々に主がますますの祝福を与え 그 てくだ 가족들을 さい。 축복하여 주옵소서. ご家族を祝福してください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス様のお名前でお祈りします。 아멘. アーメン。